구독과 좋아요는 영상 제작에 큰 힘이 됩니다. 새싹은 새로운 시작, 성장, 희망을 상징하는 자연의 요소로 꿈에서 나타날 때도 그 의미가 매우 긍정적입니다. 새싹 꿈은 주로 개인의 변화와 성장을 상징하며 꿈꾸는 이가 새로운 기회를 맞이하거나 삶의 한 단계에서 긍정적인 변화를 경험하고 있음을 나타냅니다. 특히 새싹은 생명의 시작을 뜻하기 때문에 이러한 꿈은 꿈꾸는 이에게 내면의 가능성, 창의력, 재생을 의미할 수 있습니다. 새싹은 모든 생명의 시작을 의미하기 때문에 새싹 꿈은 주로 새로운 시작에 대한 기대와 설렘을 나타냅니다. 새로운 직장, 관계, 프로젝트 등 인생의 중요한 변화를 앞두고 있는 상황에서 새싹 꿈을 꾸게 될 수 있습니다. 이 꿈은 꿈꾸는 이가 미래에 대한 희망과 기대를 품고 있으며 새로운 도전을 준비하고 있음을 상징합니다. 새싹이 자라 큰 나무가 되는 과정은 성장과 발전을 상징합니다. 새싹 꿈을 꾸는 사람은 내면적으로나 외적으로 성장을 이루고자 하는 의지를 가지고 있거나 이미 긍정적인 발전을 경험하고 있을 가능성이 큽니다. 이는 꿈꾸는 이가 자신을 더 발전시키고자 하는 열망이 크거나 현재의 개인적 성장을 이루고 있음을 나타낼 수 있습니다. 새싹은 어려운 환경에서도 생명을 이어가는 힘을 가지고 있습니다. 그렇기 때문에 새싹 꿈은 현재의 어려움이나 난관을 극복하고 새로운 희망과 기회를 얻고자 하는 마음이 무의식에 반영된 것일 수 있습니다. 특히 최근에 어려운 상황을 경험한 후 새싹 꿈을 꾸게 된다면 이는 긍정적인 변화가 찾아올 수 있다는 신호로 해석할 수 있습니다. 새싹은 작은 씨앗이 새로운 생명으로 자라나는 모습이기 때문에 이는 꿈꾸는 이가 내면의 창의력이나 잠재력을 새롭게 발견하고 있음을 나타냅니다. 특히 예술적, 창의적 작업을 하는 사람들이 새싹 꿈을 꾸게 될 때 이는 내면의 창의성이 발휘되고 있다는 것을 의미하며 꿈꾸는 이에게 새로운 아이디어나 영감을 얻을 수 있는 긍정적인 예감을 줄 수 있습니다. 새싹이 자라는 꿈은 개인적 성장과 발전을 상징합니다. 꿈속에서 새싹이 건강하게 자라는 모습을 보는 것은 꿈꾸는 이가 현재의 좋은 방향으로 발전하고 있으며 강정적인 결과를 얻게 될 것을 암시합니다. 이는 새로운 프로젝트나 목표를 향해 꾸준히 나아가는 것에 대한 격려로 해석될 수 있습니다. 새싹이 뽑히거나 손상되는 꿈은 꿈꾸는 이가 성장과 발전에 방해를 받고 있음을 나타낼 수 있습니다. 이는 현실에서 이루고자 하는 목표나 계획이 중도해 방해를 받을 가능성을 시사합니다. 새싹이 약하거나 병든 모습으로 등장할 경우 이는 꿈꾸는 이가 스스로에게 충분한 돌봄을 주지 않고 있음을 나타내며 현재의 상태를 다시 점검할 필요가 있음을 경고합니다. 여러 새싹이 돋아나는 꿈은 꿈꾸는 이의 삶에 새로운 기회와 선택지가 많이 열려있음을 상징합니다. 이 꿈은 특히 목표를 설정하고 새로운 도전을 시작하려는 이에게 긍정적인 신호로 여러 가능성이 열려있음을 의미합니다. 꿈꾸는 이가 자신의 잠재력이나 다양한 가능성을 믿고 앞으로 나아가야 함을 시사합니다. 새싹을 심는 꿈은 자신의 노력과 열정이 미래에 긍정적인 결과를 가져올 것임을 상징합니다. 이는 현실에서 새롭게 시작한 일에 대해 책임감과 헌신을 다하고 있음을 나타내며 꾸준한 노력의 결과가 곧 열매를 맺을 수 있음을 암시하는 좋은 징조입니다. 또한 이는 주변 사람들과의 관계가 더욱 깊어질 것을 나타낼 수 있습니다. 새싹에 물을 주는 꿈은 꿈꾸는 이가 자신의 잠재력을 키우기 위해 노력하고 있음을 나타냅니다. 이 꿈은 꿈꾸는 이가 자신의 성장과 발전에 관심을 가지고 있으며 이를 위해 필요한 자원을 투자하고 있다는 신호로 볼 수 있습니다. 특히 물을 주는 행위는 내면의 성장과 치유를 의미하기 때문에 꿈꾸는 이가 자기 개발에 힘쓰고 있음을 나타냅니다. 살해 1세 직장으로 이직을 앞둔 어시의 새싹꿈 어시는 새로운 직장으로 이직을 앞두고 불안과 설렘이 교차하는 감정을 느끼고 있었습니다. 그가 꾸었던 꿈에서 푸른 새싹이 자라는 모습을 보게 되었고 이는 그에게 긍정적인 에너지를 불어넣었습니다. 이 꿈은 어시가 새로운 직장에서 성장할 가능성이 크며 앞으로의 변화가 그에게 좋은 기회를 가져다 줄 것임을 암시하는 것으로 해석되었습니다. 살해 2사업 확장을 꿈꾸며 새싹을 보는 꿈을 꾼 B씨 B씨는 현재 운영 중인 사업을 확장할 계획을 세우고 있었습니다. 그는 꿈 속에서 새싹들이 여러 개 도단하는 장면을 보았고 그 광경은 그에게 큰 희망을 주었습니다. 이 꿈은 그가 시도하고자 하는 여러 계획이 성공적으로 이루어질 가능성이 크며 다양한 기회를 잡을 수 있음을 나타내는 긍정적인 신호로 해석되었습니다. 살해 3심리적 성장과 새싹꿈을 꾼 C씨 C씨는 최근 내면의 성장을 위한 자기 개발 과정을 밟고 있었습니다. 그러던 중 그는 새싹에 물을 주는 꿈을 꾸게 되었고 그 꿈은 그에게 자신의 노력이 헛되지 않음을 느끼게 해주었습니다. 이 꿈은 C씨가 자신의 성장과 변화를 위해 지속적으로 노력하고 있음을 나타내며 꿈 속에 새싹은 그의 성장 과정이 잘 진행되고 있음을 시사합니다. 살해 4새로운 인간관계를 시작하며 새싹꿈을 꾼 D씨 C씨는 최근 새로운 사람과 만남을 시작했고 이를 통해 자신의 인생에 긍정적인 변화가 생길 것이라는 기대를 가지고 있었습니다. 그는 꿈 속에서 새싹을 심고 돌보는 장면을 보았고 그 경험을 통해 앞으로의 만남에 대해 더욱 긍정적인 마음을 가지게 되었습니다. 이 꿈은 그가 새로운 관계를 건강하게 발전시켜 나갈 수 있음을 나타내며 그 과정에서 중요한 인연이 될 가능성이 크다는 것을 시사합니다. 살해 5무기력감에서 벗어나고자 할 때 새싹이 시드는 꿈을 꾼 D씨 D씨는 최근 무기력감에 빠져있었고 꿈 속에서 새싹이 시드는 장면을 보았습니다. 그는 이 꿈을 통해 현재 자신이 겪고 있는 어려움을 자각하게 되었고 변화가 필요하다는 결심을 하게 되었습니다. 이 꿈은 그가 스스로에게 좀 더 많은 관심과 돌봄이 필요하다는 것을 깨닫게 해주었으며 이를 통해 자신의 삶을 다시 활기차게 만드는 기회를 얻고자 하는 마음을 갖게 되었습니다. 갈대 입속에 새순이 도다 나는 꿈 과거사는 바람 따라 가버리고 지금 새로운 삶이 희망차게 솟구친다 벼락 맞은 나뭇가지에 새순이 도다 나는 꿈 기사회생하여 어려움을 딛고 일어선다 개천에서 욕나듯 자수성가한다 말라서 죽은 사철나무에서 새순이 도다 나는 꿈 다 쓰러져가는 사업체를 인수받아 다시 일으켜 세우게 될 진조기사 회생대기만성 등을 암시하는 꿈 사과에서 새순이 나와 쑥쑥 자라나는 꿈 머지않아서 현재 진행 중인 일에 좋은 결실을 얻게 될 진조 콩밭에 새싹이 도다 나는 꿈 모든 사물이 탄생되고 시대적 문명과 문화가 새롭게 발생된다 학생과 재수생은 머리가 맑아지고 학업성적이 올라 장학생이 된다 발생 후 동발전명의 첫걸음 시작기업 창작 입학 꿈 등이 있다 체조 야채의 싹이 자라 그것이 다른 종류로 변해서 증식되는 것을 보는 꿈 사업 또는 작품이 급속도로 진전 확대됨을 뜻한다 바나나가지에서 새순이 도다 나는 꿈 새로운 기술혁신 전략으로 신상품을 개발한다 창조 입학 교육 양육 창작 창업 아이디어 발명 정신발달 등이 있다 밀밭에 파란 싹이 도다 나는 꿈 새로운 신규 사업에 투자하여 사업 성과를 올리고 대기업으로 발전한다 학생은 머리가 좋아지고 학업 성적이 오른다 오동나무에 새순이 푸르게 쑥쑥 자라나는 꿈 슬아의 자손이 잘되고 입신 출세한다 발전발달 희망 소화성취 등의 길조이다 석은 고구마씨 눈에서 파릇한 새싹이 도다 나는 꿈 실제로 석은 고목에서 꽃이 피듯 한때 부러였던 사람이 일취월장하여 입신 출세한다 연구 공부 창작 시험 등의 기룐이다 사철나무가 죽은 자리에서 새순이 도다 나는 꿈 실패한 사업체를 인수받아 새롭게 사업 경영을 쇄신하여 날로 발전을 하게 된다 기사회생 재수생 시험 합격 대기 만성 등이 있다 밤꼬치 피교나 새순이 도다 난 꿈 일회성과나 기초작업에서 경사가 있다 곡식의 새싹이 가지런히 뻗쳐 나오는 꿈 점자 가업이 번성하고 매사이로움이 늘어나게 된다 곡식의 이삭이 일제히 피는 꿈도 부와 발전의 성취를 얻게 된다 파릇파릇한 새싹이 도다나 갑자기 동물로 변하면서 커지는 꿈 진행 중인 사업에 많은 진전이 있다 새순이 땅을 비집고 나오는 것을 보는 꿈 창작물이나 사업 등이 곧 세상에 공개되거나 시작된다 어미 팬더 곰에게 대나무 순을 받는 꿈 친구나 애인에게 예쁜 선물을 받고 사랑과 우정의 표시를 한다 시금치 새순이 쑥쑥 자라나는 꿈 하고자 하는 일들이 잘 풀리고 마음먹은 대로 소화성취하게 된다 학생은 학업 성적이 오르고 월급쟁이는 승진을 하여 쾌제를 부른다 갓난 애는 푸른 숲과 같이 쑥쑥 자라난다 봉선화 싸기 쑥쑥 자라나는 꿈 학생은 학업 성적이 오르고 사업가는 돈을 잘 벌고 고시생은 합격한다 논밭에 노란 수정 순이 삐죽삐죽 솟는 꿈 한해 농사 이래 풍년이 들고 많은 수확을 하게 된다 재물돈 행제 등이 생긴다 생산업에 투자하여 사업 성과를 올리고 상장회사로 등극하게 된다 사과에서 새순이 나와 쑥쑥 자라는 꿈 현재 진행 중인 일이 곧 결실을 얻게 됨 성과를 낸거로운 에어컨 조합 성과를 중 성과를 낸거로운 에어컨 하지만